జలుసియా దేవుని జనమా పూమాలలతో పరుగునరండి పూజలుసియా దేవుని జనమా పూమాలలతో పరుగునరండి పావన యేసుని వాగ్దానమూలా పావన యేసుని వాగ్దానమూలా ఫలమును పొంద వేగమిరండి ఫలమును పొంద వేగమిరండి పూజలు సియా దేవుని జనమా పూమాలలతో వేగునరండి క్రీస్తునందు ప్రియ సహోదరి సహోదరులారా, ఈరోజు ఈ దివ్య బలి పూజ పెట్టించు వారందరి కోసం కూడా ప్రత్యేకంగా ప్రార్థించుకుందాం. ఆ దేవుడు వీరందరినీ కూడా ఆశీర్వదించి కాచి కాపాడి ముందుకు నడిపించాలని ఆ దేవాతి దేవుణ్ణి కోరుకుందాం. హోలీ మాస్ ఫర్ ద డిపార్టెడ్ సోల్ ఆఫ్ అమర్లపొడి భాగ్యమ్మ. మాస్ ఆఫర్డ్ బై డాటర్ అమర్లపొడి లీనా అండ్ గ్రాండ్ డాటర్స్ డాక్టర్ ప్రఫుల్లా అండ్ డాక్టర్ కమల. హోలీ మాస్ ఫర్ గాడ్స్ మర్సీ అపాన్ ద డిపార్టెడ్ సోల్ ఆఫ్ భోగ మరియా కరుణ్ కుమార్. మాస్ ఆఫర్డ్ బై భోగ ఆరోగ్యం అండ్ ఫ్యామిలీ. థ్యాంక్స్ గివింగ్ మాస్ ఫర్ ఆల్ ద బ్లెస్సింగ్స్ షవర్డ్ అపాన్ ఫ్యామిలీ అండ్ ఫర్ ద డిపార్టెడ్ సోల్ ఆఫ్ గాదా ఇన్నారెడ్డి ఆఫర్డ్ బై గాదా లూసీ రాణి ఫ్యామిలీ మెంబర్స్. హోలీ మాస్ ఫర్ గాడ్స్ ఆల్మైటీ గాడ్స్ బ్లెస్సింగ్స్ అండ్ ప్రొటెక్షన్ అపాన్ ఆల్ ఫ్యామిలీ మెంబర్స్, ఫ్రెండ్స్, రిలేటివ్స్ అండ్ ఆల్ హ్యుమానిటీ ఫ్రమ్ ఆల్ డిసీజెస్ అండ్ వైరసెస్ ఆఫర్డ్ బై కెనత్ జోసెఫ్ హాల్ట్ అండ్ ఫ్యామిలీ మెంబర్స్. హోలీ మాస్ టు గెట్ పర్మనెంట్ రెసిడెన్సీ ఇన్ ఆస్ట్రేలియా అండ్ for own house to Mervyn Holt offered by parents. Holy Mass for the departed soul of Sister Mary Francisca offered through Sacred Heart of Jesus by Y. Chinnapredi, Francisca and family. Holy Mass for good health and for good jobs to Bindu family, Divya Bharat Reddy family and Vanija family and for salvation to Udumala Balashow Reddy offered by Vanaja family. Thanksgiving Mass and for God's grace and mercy upon Erva Jeevan Reddy, Anusha Manavika and Riyanush Reddy offered by family. For good job to son in US and for getting H-1B visa and also for health and happiness of the family members, Mass offered by a devotee. Holy Mass for healing of Narasimha Reddy from blood clot in lungs offered by family. Holy Mass for eternal rest and peace to the departed soul of Chatla Arlamma. Mass offered by Chatla Shivaramma. Holy Mass for good health of Sleevamma and for success of eye surgery of Pratap Reddy offered by Sleevamma. Holy Mass for speedy recovery and complete healing of Pulindindi John and for good health of Annamma. Mass offered by family. Holy Mass for God's blessings upon Pramila and Ishwar Reddy on the occasion of first wedding anniversary. Mass offered by P. Gopi Reddy. Wish you a happy wedding anniversary to Pramila and Ishwar Reddy. May God bless you. May God bless all your desires and may your dreams come true.
holy mass for good health and healing of family members and for good crops, mass offered by P. Gopi Reddy. Holy mass for the departed soul of Adri Shanta Kumari on the occasion of second death anniversary, mass offered by family. Holy mass for good health of family members and to get retirement benefits early, mass offered by a devotee family. Holy mass for deliverance of Sri Ramulu from alcohol and stubbornness and for deliverance and good health of Nagamani and for peace, protection and salvation to them, mass offered by Madhavi family. Intercessory పూజలను పెట్టించు వారి అందరి కోసం కూడా ప్రత్యేకంగా ప్రార్థించుకుందాం. మొదటగా స్వప్న లత వారి యొక్క గ్రూప్ మెంబర్స్ అందరి కోసం కూడా ఈ దివ్యబలి పూజలో ప్రార్థించుకుంటూ ఈ దివ్యబలి పూజను అర్పించు వారందరి కోసం కూడా ప్రార్థించుకుందాం. హోలీ మాస్ ఫర్ నితిన్ జేవియర్ టు గెట్ పర్మనెంట్ రెసిడెన్స్ ఇన్ ఆస్ట్రేలియా అండ్ మేరీ Spandana's marriage to happen without any hurdles and for good health of CRS Jyoti, mass offered by CRS Jyoti. Holy mass for the good health of Shantaya, Vasanta and all the family members, for good jobs to sons offered by Vasanta Shantaya family. Holy mass for good health of Maryadas, Swarnalata and their children and for good studies of their daughters and for protection of daughters who are studying in hostel, mass offered by Swarnalata Maryada's family. Holy mass for good health of Divya and her husband and for Divya to get government job, mass offered by Divya family. Holy mass for good health and peace in the family and for good jobs and good marriage proposals to daughter and son, mass offered by Bhagyamma and family. Holy mass for good health and peace in the family and Ravi Kiran to get good job, mass offered by E. Sushila and family. Holy mass for good health of all the family members and bright future and to get good job opportunity to Pranav and Prashant, mass offered by Manikyam and family. Holy mass for good health and peace, happiness in the family and husband to get government job and good studies and bright future of Suraj, Sanjay, Sujit, mass offered by Shanti Suresh family. Thanksgiving mass offered by Swapnalata and for good health of Swapnalata and her children Pravallika and Dinakar, mass offered by Swapnalata and family. Maroka group members kosam Geeta varyoka group kosamu pratyekanga prarthinchukundam. Thanksgiving mass for God's blessings and protection upon our family. Holy mass for God's protection in the year 2022, mass offered by Geeta. Holy mass for spiritual growth of family, mass offered by Geeta. Holy mass for God's protection upon children, mass offered by Geeta. Holy mass for good health of all family members and relatives, mass offered by Geeta. Holy mass for God's protection and good health of Joji, Mariamma and Uday and for God's blessings upon Susriti, mass offered by Susriti. Maroka group kosam Dasi Nirmala. Holy mass offered by Dasi Nirmala for God's blessings and good health of all family members. Holy mass offered by Dasi Nirmala for the good health of
Sister Teresa and for the growth of the ministry. Holy Mass offered by Dasi Nirmala for the good health of Reverend Father Benny, Sister Banu, Sister Kanaka and all the core team members and the financial help to Divine Word Retreat Center, Eluru. Holy Mass offered by Dasi Nirmala for the special intentions of Vinay, Sushma and for good health of the family members. Holy Mass offered by Dasi Nirmala for the good health and spiritual growth of Sridhar. Thanksgiving Mass for all the help received by the grace of God. Mass offered by D. Santoshamma. Holy Mass to get rid of the difficulties in the establishment of Divine Word Retreat Center, Eluru. Mass offered by D. Santoshamma. Holy Mass for the good health of all the family members and bright future of grandchildren. Mass offered by D. Santoshamma. Thanksgiving Mass for all the help received by the grace of God. Mass offered by G. Vijay Rani. Holy Mass for the spiritual growth in the family and bright future for the children by the grace of God. Mass offered by G. Vijay Rani. Holy Mass offered by Jansi and Bala for the good health of God's blessings in the family. Thanksgiving Mass offered by Jansi and Bala for God's blessings upon Chandras, Sahiti and for the good health of Sahiti. Holy Mass offered by Jansi and Bala for success of Rohit in his job trials. Holy Mass offered by Aruna for the spiritual growth and salvation of all the family members. Holy Mass for God's blessings upon the financial status of the family. Mass offered by Aruna. Holy Mass offered by Nityalaya for the spiritual growth and good health of the family members. Holy Mass for good knowledge in studies, concentration and attention and for good health of Bhavin. Mass offered by Nityalaya. Holy Mass offered by Kumari for the peace in the family and good health of all the family members. Holy Mass for good health and safe delivery of Anima. Mass offered by Kumari. Holy Mass for the marriage of Prabhudeva so that it may happen without any obstacles. Mass offered by Kumari. Holy Mass offered by Mary for the peace in the family and good health of all the family members. Holy Mass for good knowledge and bright future of Tarun, Pravallika and Nani. Mass offered by Mary. Maroka group kosam Nirmala vari group members andari kosam kuda pratyekanga ee divya bali poojalo prarthinchukundam. Thanksgiving Mass and for good marriage proposal to Nikhil and family and for family protection and peace of mind to Father Francis. Mass offered by Regina Innai Reddy. Thanksgiving Mass and for bright future and good to Akhil Reddy, Soumya, Viniha, Tanmay, Tanisha, Anvik, Ashvik offered by K. Roja. Thanksgiving Mass to God and for settlement of Sindhu and Chandu for God's blessings upon family members offered by Dasi Reddy and Jose Mary. Thanksgiving Mass and for good health and good life partner to Spandana. Mass offered by
टी सुंदर रेड्डी शोभा फैमिली थैंक्स गिविंग मास फॉर द ब्लेसिंग्स अपॉन फैमिली एंड फॉर गुड हेल्थ टू फादर एंड मदर इन लॉ फॉर द ब्राइट फ्यूचर ऑफ चिल्ड्रन मास ऑफर्ड थ्रू मदर मेरी बाय कटकम बाला जोजी रेड्डी एंड दीपिका होली मास फॉर सेफ जर्नी ऑफ किशोर कल्पना कृता टू यूएस मास ऑफर्ड बाय ए सुनीता होली मास फॉर फैमिली प्रोटेक्शन पीस ऑफ माइंड गुड हेल्थ एंड गॉड्स ब्लेसिंग्स अपॉन फैमिली मेंबर्स मास ऑफर्ड बाय आरोग्यम फॉर द गुड हेल्थ ऑफ गुन्नूरी पापा मास ऑफर्ड बाय तेरेसा होली मास फॉर फैमिली प्रोटेक्शन गुड हेल्थ एंड गॉड्स ब्लेसिंग्स अपॉन फैमिली मेंबर्स मास ऑफर्ड बाय कुमारेड्डी पौलीन होली मास फॉर फैमिली प्रोटेक्शन गुड हेल्थ एंड गॉड्स ब्लेसिंग्स अपॉन फैमिली मेंबर्स मास ऑफर्ड बाय टी अंतोनम्मा होली मास फॉर सत्यवती फैमिली प्रोटेक्शन गुड हेल्थ एंड ब्लेसिंग्स अपॉन फैमिली मेंबर्स मास ऑफर्ड बाय ममता होली मास फॉर गुड हेल्थ एंड फैमिली प्रोटेक्शन मास ऑफर्ड बाय ममता होली मास फॉर गिफ्ट ऑफ चिल्ड्रन टू उषा रानी मास ऑफर्ड बाय ममता होली मास फॉर फैमिली प्रोटेक्शन एंड गुड हेल्थ एंड गॉड्स ब्लेसिंग्स अपॉन अन्नम्मा फैमिली मास ऑफर्ड बाय ममता होली मास फॉर गुड हेल्थ एंड गिफ्ट ऑफ चिल्ड्रन टू लक्ष्मी श्रुति मास ऑफर्ड बाय ममता వీటితో పాటు మన వ్యక్తిగత అవసరాల కోసం ప్రార్థించుకుందాం. ఆ దేవాతి దేవుడు మనందరినీ మన కుటుంబాలందరినీ కూడా ఆశీర్వదించి ముందుకు నడిపించాలని ప్రత్యేకంగా ఈ దివ్య బలి పూజలో ప్రార్థించుకుందాం. పితా పుత్ర పవిత్రాత్మ నామమునా మన ప్రభు అయిన యేసుక్రీస్తు కృప సర్వేశ్వరుని ప్రేమ పవిత్రాత్మ సహవాసము మీ అందరితో నుందురు గాక నీ ఆత్మతో నుందురు గాక క్రీస్తునందు ప్రియ సహోదరి సహోదరులారా ఈరోజు మనమందరము కూడా 21వ సామాన్య ఆదివారంలో ప్రవేశించాము అయితే ఈనాటి మూడు పఠనాల్లో మనం చూసినట్లయితే దేవుని యొక్క రక్షణ గురించి మనందరికీ కూడా తెలియపరచబడింది అయితే ఈ రక్షణను ఎవరు పొందుతారు అనే ప్రశ్న మనము పాత నిబంధన నుంచి నూతన నిబంధన వరకు మనం వింటూ ఉన్నాము ప్రియ దేవుని బిడ్డలారా అయితే ఈ రక్షణ పొందడానికి మనము ఒక కొలమానముతో ఒక కొలబద్ధతతో కొలవాలి ఈ రక్షణ పొందాలి పరలోక రాజ్యం చేరాలి అంటే ఒక కొలమానముతో మనము కొలవాలి ప్రియ క్రైస్త బిడ్డలారా ఏంటి ఆ కొలమానం అంటే మనమందరం కూడా నిజమైన క్రైస్తవ జీవితము జీవిస్తున్నామా లేదా నిజమైన క్రైస్తవ జీవితము జీవిస్తున్నామా లేదా అనే కొలమానము మనలో ఎప్పుడు కూడా ఉండాలి ఈనాటి మొదటి పఠనంలో చూసినట్లయితే దేవుడు యావే యెషయా ప్రవక్తతో యావే దేవుడు యెషయా ప్రవక్తతో ఇజ్రాయేలు చేసిన కార్యాలన్నీ కూడా వారికి తెలియపరుస్తున్నాడు ఇజ్రాయేలు చేసిన దుష్కార్యాలన్నీ కూడా వాళ్లకు గుర్తుకు తెస్తున్నాడు ప్రియ క్రైస్తవ సహోదరి సహోదరులారా ఏంటివి ఆ దుష్కార్యాలు అంటే వీరందరూ కూడా విగ్రహ ఆరాధన చేసేవారు అపనమ్మకంతో జీవించేవారు దేవుని యొక్క ఆజ్ఞలకు విధేయించుకోకుండా దేవునికి విధేయత చూపించుకోకుండా చేయవద్దని పనిని చేస్తూ వాళ్ళు దేవునికి దూరమైపోయినారని యెషయా ప్రవక్త ద్వారా హెచ్చరించాడు
అయితే మీరందరూ కూడా రక్షణ పొందాలి అంటే మీరందరూ కూడా దేవుని మార్గంలో నడవాలి అంటే ఖచ్చితంగా మారు మనసు పొందాలి అని యెషయా ప్రవక్త ఆ ఇజ్రాయెల్ ప్రజలందరికీ కూడా తెలియపరిచాడు. ప్రియ క్రైస్తవ బిడ్డలారా, మీరందరూ కూడా పరిశుద్ధ జీవితాన్ని జీవించి దేవుని మార్గంలోకి వచ్చి దేవుని ఆజ్ఞల ప్రకారంగా జీవించండి అనే వాక్యాలను వాళ్ళకి తెలియజేసి అప్పుడే మీరు రక్షణ పొందుతారు అని యెషయా ప్రవక్త ఈ ఇజ్రాయెల్ ప్రజలకు తెలియపరిచాడు. ప్రియ క్రైస్తవ బిడ్డలారా, ఇక సువిశేష పఠనంలో మనం చూసినట్లయితే ఎవరెవరైతే ఇరుకు మార్గంలో ప్రయాణిస్తారో వారు నిజమైన రక్షణను పొందుతారు, నిజమైన రక్షణను పొందుతారు. అయితే ఆ ద్వారంలో ద్వారా నడవడము చాలా కష్టమైన పని. ఆ రక్షణ అంత సులువైనది కాదు. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, ఉదాహరణకి మన జీవితాన్ని తీసుకోండి. మనము ఏదైనా సాధించాలి అంటే ఎంతో శ్రమించాలి, ఎంతో కష్టపడాలి, ఎన్నో చదువులు చదవాలి, ఎన్నో నియమ నిబంధనలను పాటించాలి, అప్పుడే మనము సాధించగలుగుతాము. అది సాధ్యము అవుతుంది, ఎందుకంటే మన కృషి వల్ల, ప్రయత్నం వల్ల. అదేవిధంగా దేవుని యొక్క రక్షణ పొందాలంటే ఎన్నో కష్టాలు, బాధలు, కృషి, ప్రయత్నాలు చేయాలి, అప్పుడే మనము నిజమైన రక్షణను పొందుతాము. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, అయితే ప్రయత్నాలు వివిధ రకాలుగా ఉంటాయి. కొంతమంది సోమరితనంతో ఏముందులే, ఏం గుడికి పోతాంలే, ఏం ప్రార్థన చేద్దాంలే అనే వ్యవస్థతో, అనే పరిస్థితిలో ఉన్నవారు వాళ్ళు నిజమైన రక్షణను పొందలేరు. ఇంకా కొంతమంది బాగా కష్టపడి మధ్యలో సుఖభోగాలకు బానిసాయి మధ్యలో వదిలిపెట్టేవారు, వారు కూడా నిజమైన రక్షణను పొందలేరు. ఇక చివరిగా ఎవరెవరైతే కొంతమంది కష్టపడి శ్రమించి ఆ ఫలితం వచ్చే వరకు వాళ్ళు ప్రయత్నిస్తారో వారు నిజమైన రక్షణను పొందుతారు. ప్రియ క్రైస్తవ బిడ్డలారా, కనుక రండి ప్రియ దేవుని బిడ్డలారా, మనము నిజమైన రక్షణను పొందాలంటే మన జీవితం అంతా కూడా ఆ దేవునికి అర్పించుదాం. మిగతాదంతా మన ప్రయత్నము మనం చేద్దాం, మిగతాదంతా దేవుని చేతులకు వదిలివేద్దాం. కనుక మనము ఇరుకు మార్గంలో పోవాలి, ఆ దేవుని యొక్క పరలోక రాజ్యం చేరాలి అంటే ఖచ్చితంగా ఆ దేవుని చేతిలో మన జీవితాలను అర్పించాలి. కనుక మన తప్పిదాలన్నీ కూడా ఒప్పుకొని, ప్రభువా మేము ఈరోజు నుంచి ఆ ఇరుకు మార్గంలో వెళ్ళి మీ దగ్గరకు చేరే విధంగా మాకు సహాయం దయచేయండి, ఆ విశాల మార్గము చాలా బాగుంది అని అనుకోకుండా, ఆ పాపంలో పడుకోకుండా మమ్మల్ని మీ దరికి చేర్చే విధంగా మమ్మల్ని కాచి కాపాడి ముందుకు నడిపించమని కోరుకుంటూ ముందుకు సాగిపోదాం. సర్వశక్తులను సర్వేశ్వరుని చెంతను, సహోదరి సహోదరులారా మీ చెంతను నా పాపములను ఒప్పుకొనుచున్నాను. ఏలైనా తలంపు చేతను, వాక్కు చేతను, క్రియల చేతను, అశ్రద్ధ చేతను బహు పాపములు చేసి తిని, ఇది నా తప్పు, ఇది నా తప్పు, ఇది నా గొప్ప తప్పు. అందుచేత నిత్య కన్యక అయిన పరిశుద్ధ మరియ మాతను, సకల దూతలను, పునీతులను, సహోదరి సహోదరులారా, మిమ్మును నా కొరకు మన ప్రభువైన సర్వేశ్వరుని ప్రార్థింపవలయునని బ్రతిమాలుకొనుచున్నాను. సర్వశక్తులైన సర్వేశుడు మనకు దయచూపి మన పాపములను మన్నించి మనలను నిత్య జీవం చేర్చునుగాక. ఆమేన్. ప్రభువా దయచూపుము, ప్రభువా దయచూపుము, క్రీస్తువా దయచూపుము, క్రీస్తువా దయచూపుము, ప్రభువా దయచూపుము, ప్రభువా దయచూపుము.
పూర్ణతుడైనా సర్వేశ్వరునికి మహిమా భూలోకవాసులకు సమాధానం సమాధానం సమాధానము మహోన్నతుడైనా సర్వేశ్వరునికి మహిమా భూలోకవాసులకు సమాధానం సమాధానం సమాధానము ఏలిన వారైన సర్వేశ్వర పరలోకమున మారాజా ఏలిన వారైన సర్వేశ్వర పరలోకమున మారాజా సర్వశక్తి గల పరమ పిత సర్వశక్తి గల పరమ పిత బిమ్మును వేడుచు ఉన్నాము మీ దయని ఇలను కోరెదము మిమ్మును వేడుచు ఉన్నాము మీ దయని ఇలను కోరెదము బహోన్నతుడైనా సర్వేశ్వరునికి మహిమా భూలోకవాసులకు సమాధానం సమాధానం సమాధానము జీతైక సుతుడా ఏలిన వార సర్వేశ్వరుని గొర్రె పిల్ల చినితైక సుతుడా ఏలిన వార సర్వేశ్వరుని గొర్రె పిల్ల పిత యొక్క పుత్రుడ శ్రీయేసువా పిత యొక్క పుత్రుడ శ్రీయేసువా లోక పాప పరిహారార్థం ఇలలు వెలసిన మా ప్రభువా లోక పాప పరిహారార్థం ఇలలు వెలసిన మా ప్రభువా బహోన్నతుడైనా సర్వేశ్వరునికి మహిమా భూలోకవాసులకు సమాధానం సమాధానం సమాధానము పిత యొక్క ప్రక్కన మహాఘనతతో కూర్చుని ఉన్నవారా పిత యొక్క ప్రక్కన మహాఘనతతో కూర్చుని ఉన్నవారా మా నేత్రములను తెరువమని మా నేత్రములను తెరువమని బిమ్మును వేడుచు ఉన్నాము మీ దయని ఇలను కోరెదము బిమ్మును వేడుచు ఉన్నాము మీ దయని ఇలను కోరెదము బహోన్నతుడైనా సర్వేశ్వరునికి మహిమా భూలోకవాసులకు సమాధానం సమాధానం సమాధానము పరిశుద్ధులు మీరొక్కరే మహోన్నతులు మీరొక్కరే పరిశుద్ధులు మీరొక్కరే మహోన్నతులు మీరొక్కరే మహోన్నతులు మా యేసు ప్రభు మహోన్నతులు మా యేసు ప్రభు పితయైన సర్వేశ్వరుని మహిమను పవిత్రాత్మతో ఉండువారా పితయైన సర్వేశ్వరుని మహిమను పవిత్రాత్మతో నుండువారా ఆమీన్ ఆమీన్.
ఆమిన్ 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 ప్రార్థించుదము. ఓ సర్వేశ్వర, నీవు విశ్వాసుల మనసులను ఏకైక లక్ష్యము పెట్టి నిలిపి ఉంచెదవు. కావున నీ ప్రజలు నీ ఆజ్ఞాపించిన దానిని ప్రేమించినట్లును, నీవు వాగ్దానము చేసిన దానిని కాంక్షించినట్లును అనుగ్రహింపు. స్థిరత్వము కాని ఈ ప్రపంచములో ఉన్న నిజమైన ఆనందము లభించు స్థలము పైననే హృదయములు లగ్నమయ్యుండునట్లు కనికరింపు. నీతోను పవిత్రాత్మతో కలిసి యుగయుగములు జీవించు పాలించు మా ప్రభువును మీ కుమారుడు యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. మొదటి పఠనము యెషయా గ్రంథము 66వ అధ్యాయము వచనములు 18 నుండి 21 వరకు. నేను జాతులన్నిటినీ ప్రోగు చేయుటకు వచ్చుచున్నాను, వారెల్లరూ వచ్చి నా శక్తిని గాంతురు, నేను తమ్ము శిక్షించువాడననియో వారు గ్రహింతురు. కానీ నేను వారిలో కొందరిని మన్నింతును, వారిని నా పేరు వినని నా మహిమ చూడని జనుల యొద్దకు పంపుదును, దూర ప్రాంతమందలి ప్రజల యొద్దకు పంపుదును. వారు తార్షీషు, పూటు, లూదు, మోషేకు, రోషు, తూబాలు, యావాను మొదలగు తావులకు పోయి అచ్చట జనులకు నా మహత్యమును ఎరిగింతురు. అన్ని జాతుల నుండి మీ స్వదేశీయులను నాకు కానుకగా కొనివత్తురు. ఇజ్రాయేలీయులు పవిత్ర ప్రాంతములలో దేవాలయమునకు ధాన్యబలిని కొనివచ్చినట్లే వారు వార ప్రజలను గుర్రములు గాడిదలు ఒంటెల మీదను రథములలోను డోలికలోను కొనివచ్చి యెరూషలేమునందలి నా పవిత్ర పర్వతమునకు చేర్తురు. నేను వారిలో కొందరిని యాజకులుగాను లేవీయులుగాను నియమింతును. ఇది ప్రభు పలుకులు. ఇది ప్రభుని వాక్కు. సర్వేశ్వరునికి వందనములు. మాట్లాడుము ఓ మహాప్రభు, ఆలకించుచున్నాను. మాట్లాడుము ఓ మహాప్రభు, ఆలకించుచున్నాను. నేనయ్యా నీ దాసుడను, వేచి ఉన్నాను నీకోసం, వేచి ఉన్నాను నీకోసం. మధురం మధురం నీ వాక్యం నా ప్రోవకు దీపం, నీ వాక్యం మధురం మధురం నీ వాక్యం నాత్రోవకు దీపం, నీ వాక్యం. మాట్లాడుము ఓ మహాప్రభు, ఆలకించుచున్నాను. ప్రతిదినం నీ విని జీవం
శుభవచనం ప్రతిదినం నీ విని జీవం పొందాలి. యేసయ్యానా ఆత్మీయ కనులను నిరంతరం తిరువుమయా. మధురం మధురం నీ వాక్యం నా త్రోవకు దీపం నీ వాక్యం. మధురం మధురం నీ వాక్యం దీపం నీ వాక్యం. మాట్లాడుము ఓ మహాప్రభు ఆలకించుచున్నాను. మాట్లాడుము ఓ మహాప్రభు ఆలకించుచున్నాను. రెండవ పట్టణము హిబ్రీయులకు రాసిన లేఖ 12వ అధ్యాయము వచనములు 5-7 వరకు మరియు 11-13 వరకు. దేవుని పుత్రులుగా మీరు ఆయన చెప్పిన ఈ ప్రోత్సాహకరములగు మాటలను మరచితిరా? కుమారుడా, ప్రభువు నిన్ను శిక్షించినప్పుడు శ్రద్ధ వహింపుము. ఆయన నిన్ను మందలించినప్పుడు నీవు నిరుత్సాహపడకుము. ఏలన, దేవుడు తను ప్రేమించిన వారిని శిక్షించును, తాను స్వీకరించు ప్రతి కుమారుని దండించును. మీరు పొందు బాధలన్నిటినీ తండ్రి విధించిన శిక్షగా సహింపుడు. ఎట్లనా మీరు బాధపడుట దేవుని మిమ్ము తన పుత్రులుగా భావించుచున్నాడని నిరూపించును. ఏలన, తండ్రి శిక్షింపని కుమారుడు ఎవడు? మనము శిక్షించబడినప్పుడు మనకది దుఃఖకరముగానే తోచును, కానీ సంతోషకరము కాదు. కానీ తదనంతరము అట్టి దండనచే క్రమశిక్షణ పొందువారు నీతివంతమైన జీవితమును బహుమానముగా పొందుదురు. కుంటుపడిన మీ చేతులను, పట్టుతప్పిన మీ మోకాళ్లను దృఢముగా నిలబెట్టుడు. కుంటుపడిన కాళ్ళు శక్తిహీనము కాకుండా కుదురుటకు రుజుమార్గములనే అనుసరింపుడు. ఇది ఏలిని వారి వాకు. సర్వేశ్వరునికి వందనములు. అత్యున్నత సింహాసనముపై ఆసీనుడవైన దేవా, అత్యంత ప్రేమాస్వరూపివి నీవే, ఆరాధింతును నిన్నే. అత్యున్నత సింహాసనముపై ఆసీనుడవైన దేవా, అత్యంత ప్రేమాస్వరూపివి నీవే, ఆరాధింతును నిన్నే. హల్లెలూయా, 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 హల్లెలూయా. ఆశ్చర్యకరుడా స్తోత్రం, ఆలోచనకర్త స్తోత్రం, బలమైన దేవా నిత్యుడవగు తండ్రి
సమాధాన అధిపతి స్తోత్రం ఆశ్చర్యకరుడా స్తోత్రం ఆలోచనకర్త స్తోత్రం బలమైన దేవా నిత్యుడవగు తండ్రి సమాధాన అధిపతి స్తోత్రం లూకాసు వార్త 13వ అధ్యాయము పవిత్ర వచనాలు 22 నుండి 30 వచనం వరకు. యేసు వాడవాడల పల్లె పల్లెలా పర్యటించుచు బోధించుచు యెరూషలేము దిక్కుకు పోవుచుండగా రక్షణ పొందువారు కొలది మంది మాత్రమేనా అని ఒకడు ఆయనను అడిగెను. అందుకు యేసు ఇరుకైన మార్గమున ప్రవేశింపుడు, అనేకులు ఆ ద్వారమున ప్రవేశింప ప్రయత్నింతురు, కానీ అది వారికి సాధ్యపడదు. గృహ యజమానుడు ద్వారము మూసివేసినప్పుడు మీరందరూ వెలుపల నిలువబడి తలుపు తట్టుచు అయ్యా తలుపు తీయుడు అని అందురు. మీరు ఎచ్చట నుండి వచ్చితురో నేను ఎరుగను అని అతడు సమాధానమిచ్చెను. అప్పుడు నేను మీతో అన్న పానీయములు పుచ్చుకొంటిని, మా వీధులలో మీరు బోధించితిరి అని మీరు చెప్పనారంభింతురు. కానీ అతడు మీతో మీరు ఎచ్చట నుండి వచ్చితురో నాకు తెలియదు, దుష్టులారా నా నుండి తొలగిపోండు అని చెప్పెను. అబ్రహాము ఈసాకు యాకోబులు ప్రవక్తలందరూ పరలోక రాజ్యమున యుండుట చూచి మీరు మాత్రమే వెలుపులకు గెంటివేయబడినప్పుడు మీరు ఏడ్చుచు పండ్లు కొరుకుకొందురు. తూర్పు పడమరల నుండి ఉత్తర దక్షిణముల నుండి ప్రజలు వచ్చి దైవరాజ్యమున విందునకు కూర్చుందురు. కడపటి వారు మొదటి వారగుదురు, మొదటి వారు కడపటి వారగుదురు అని చెప్పెను. ఇది క్రీస్తు సువిశేషము. క్రీస్తువా నీకు స్తుతి కలుగునుగాక. క్రీస్తునందు ప్రియా సహోదరి సహోదరులారా, మనము ఈ లోకంలో జీవించేంత వరకు కూడా మన ముందు రెండు మార్గాలు ఉంటాయి. మన ముందు రెండు గమ్య స్థానాలు ఉంటాయి ప్రియ క్రైస్తవ బిడ్డలారా. అదేవిధంగా రెండు మన ముందు గృహాలు ఉంటాయి. ఆ గృహంలో ఇద్దరు నాయకులు యజమానులు ఉంటారు ప్రియ క్రైస్తవ సహోదరి సహోదరులారా. అయితే ఆ రెండు మార్గాలు ఏంటివి? ఆ రెండు మార్గాలు ఏమిటంటే, ఒకటి ఎరుకు మార్గము, రెండు విశాలమైన మార్గము, నారో వే అండ్ బ్రాడ్ వే. రెండు గృహాలు ఏంటి? ఆ రెండు గృహాలు అంటే, ఒకటి పరలోకము స్వర్గము, రెండోది నరకము. ఇద్దరు యజమానులు ఎవరంటే, ఒకరు మన దేవుడు యేసు ప్రభువు, ఇంకో పక్క ఈ సైతానుడు పిచాచి. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, అయితే మనము ఏ మార్గంలో నడవాలా,
ఏ గృహంలోకి చేరాలా, ఏ యజమాని దగ్గరకు మనము పోవాలన్నది అదంతా కూడా దేవుడు మనకు వదిలిపెట్టారు. ప్రియ క్రైస్తవ బిడ్డలారా, మనము ఈ లోకంలో జీవించినప్పుడు మనము మంచి మార్గాన్ని ఎన్నుకోవాలా, మంచి గృహంలోకి వెళ్ళాలా, మంచి యజమానుని ఎన్నుకోవాలని మనందరికీ కూడా ఆ ప్రభువు ఈనాటి సువిశేష పట్టణం ద్వారా తెలియపరుస్తున్నాడు. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, ఆ మంచి మార్గాన్ని ఆ మంచి యజమాన్ని ఎన్నుకోవడానికి అవకాశానికి మనకి ఇచ్చాడు. అయితే ఈ లోకంలో ఇద్దరు యజమానులు ఉన్నారు, ఒకటి పిచాచి సైతాను, ఈ లోకాన్ని పరిపాలించే ఈ సైతాను, రెండవది మన సృష్టికర్త, ఈ లోకాన్ని సృష్టించిన సృష్టికర్త. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, అయితే మనము ఎలాంటి మార్గంలో వెళ్తున్నాము, ఎలాంటి గృహానికి వెళ్తున్నామో, ఎలాంటి యజమానిని మనము అనుసరిస్తున్నామనేది మనము తెలుసుకోవాల్సిన విషయము. ఈనాటి సువిశేష పట్టణంలో యేసు ప్రభు తెలియపరుస్తున్నాడు, ఇరుకు మార్గము ఒక సైడ్, ఇంకొక పక్క విశాలమైన మార్గము. మనము ఇరుకు మార్గంలో పోయి పరలోకానికి చేరుదాం అనుకుంటున్నామా, లేక ఈ విశాలమైన మార్గంలో అందరూ నడిచే మార్గంలో వెళ్ళి మనము ఈ నరకాగ్నిలో పడాలని అనుకుంటున్నామా, ఒకసారి మనల్ని మనము ప్రశ్నించుకుందాము. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, అయితే ఆ గొప్ప గమ్యానికి చేరుకోవాలంటే, ఆ గొప్ప యజమానుని దగ్గరకు చేరుకోవాలంటే, అవన్నీ కూడా మన అవకాశానికి ఆ ప్రభువు వదిలిపెట్టాడు. ఆ అవకాశాన్ని మనము నిజంగా సద్వినియోగం చేసుకుంటున్నామా లేదా, ఒకసారి మనల్ని మనము మననం చేసుకుందాం. ప్రియ క్రైస్తవ బిడ్డలారా, ఒకవేళ మనము ఈ లోకంలో మరణిస్తే ఎక్కడికి వెళ్తాము, ఎక్కడికి వెళ్ళాలని అనుకుంటున్నాము, పరలోకానికా లేక నరకలోకానికా? అందరూ కూడా పరలోకానికి వెళ్ళాలని అనుకుంటాము. మనము పరలోకానికి వెళ్ళాలి అనుకుంటే మొట్టమొదటిగా ఆ దేవుడు మనలో ఉండాలి, ఆ దేవుడు మనలను రక్తంతో కడిగి ఉండాలి, ఆ దేవుని యొక్క ఆజ్ఞల ప్రకారంగా మనము జీవించాలి, ఆయన నిత్య జీవంలో మనము కృతజ్ఞతలుగా ఉండాలి, చివరికి పరలోక రాజ్యానికి చేరడానికి మనమందరం కూడా అర్హులము అవుతాము. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, ఒకవేళ ఆయన మనలో లేకపోతే, ఆయన ఆజ్ఞల ప్రకారంగా మనం జీవించకపోతే, ఒకవేళ ఆయన కృప మనలో లేకపోతే, మనమందరము కూడా ఆ నరకంలో పడి ఆ పిచాచికి గురి అయిపోతాము. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, అయితే మనము దేనికోసము ప్రాకులాడుతున్నాము, దేనికోసము మనమందరము కూడా పరిగెడుతున్నాము? ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, అందుకే ఈనాటి సువార్త అనేది, ఈనాటి సువార్త అనేది చాలా ప్రాముఖ్యము. సువార్త బోధికులు బోధించేది చాలా ప్రాముఖ్యమని మనమందరం కూడా తెలుసుకోవాలి. ప్రియ క్రైస్తవ బిడ్డలారా, అందుకే ఈనాటి సువార్త పట్టణంలో ప్రభు మనందరికీ కూడా తెలియపరుస్తున్నాడు, మీరందరూ కూడా ఎరుకు మార్గంలో వెళ్ళి దేవుని దగ్గరకు చేరండి, నరక మార్గంలోకి విశాలమైన మార్గంలో నడిచి నరకాగ్నిలో పడకండి అని ప్రభు మనందరినీ కూడా కోరుచున్నాడు. ప్రియ క్రైస్తవ బిడ్డలారా, అందుకే సువార్త అనేది మనమందరము కూడా ధ్యానించాలి, దాన్ని మనము దాని ప్రకారంగా నడుచుకోవాలి. మార్కు సువార్త 16:15 మనం చూసినట్లయితే, ఇదిగో లోకమంతటికి వెళ్ళి సకల జాతి జనులకు మీరు సువార్తను బోధించండి. ఏమని బోధించాలంట? ఇదిగో మీరందరూ కూడా నరకాగ్నిలో పడుకోకుండా దేవుని ఆజ్ఞలకి, దేవుని యొక్క
పరలోక రాజ్యంలోనికి రండి అని సువార్త ప్రకటన మనమందరం కూడా చేయాలి అంట ప్రియ క్రైస్తవ సహోదరి సహోదరులారా. ఒక ప్రక్క చూస్తే ఈ సైతానుడు సింహంలాగా ఒక జంతువును వేటాడి ఏ విధంగా ఆవరించిపోతున్నాడో అదేవిధంగా ఈ సైతాను వేచి ఉంది, వల వేసి మనల్ని పట్టుకోవడానికి, మనల్ని పట్టి పీడి పిప్పి చేయడానికి ఆ సైతాను సిద్ధంగా ఉంది ప్రియ క్రైస్తవ సహోదరి సహోదరులారా. ఆ సైతాను మనల్ని నాశనం చేయడానికి అది సిద్ధంగా ఉంది. అయితే ఆ సైతాను చేతుల్లో మనకు మనము పడుకోకుండా జాగ్రత్త పడాలి ప్రియ క్రైస్తవ సహోదరి సహోదరులారా. అందుకే మనమందరం కూడా ఈ లోకంలో చూసినట్లయితే ఎన్నో వ్యసనాలకి గురి అయిపోతూ ఉంటాము. కొంతమంది మత్తు మందులకు బానిసలు అయిపోతుంటూ ఉంటారు. ఈ మత్తును తీసుకుంటే వాళ్ళు పని చేయగలరు, లేకపోతే చేయలేరు. వాళ్ళ పనిని పక్కన పెట్టి వాళ్ళు ఈ మత్తు మందులను తీసుకొని వాళ్ళ జీవితాన్ని వృధా చేసుకుంటుంటారు ప్రియ క్రైస్తవ సహోదరి సహోదరులారా. అదేవిధంగా త్రాగుబోతుతనానికి ఎంతోమంది గురి అయిపోయి వాళ్ళ జీవితాలను నాశనం చేసుకుని కుటుంబాల్లో విభజన రావడానికి చాలా కారకులు అవుతుంటారు ప్రియ దేవుని బిడ్డలారా. అలాంటి కారకులుగా మీరందరూ ఉన్నారా లేరా ఒకసారి పరిశీలన చేసుకోండి ప్రియ దేవుని బిడ్డలారా. మరొక వైపు ఈ లోకంలో కోపము, క్రోధము, కక్షలు, హింసలు, తిరుగుబాటుతనము, కుట్ర, కుతంత్రము ఇవన్నీ కూడా విపరీతంగా ఈ లోకంలో పెరిగిపోతున్నాయి ప్రియ క్రైస్తవ సహోదరి సహోదరులారా. ఇవన్నీ కూడా ఆ సైతాను ఆధీనం చేసుకుని మనల్ని ఆ వలలో చిక్కించుకోవాలని ప్రయత్నిస్తూ ఉంది. ఆ వలలో చిక్కించుకోవాలని ప్రయత్నిస్తుంది ప్రియ క్రైస్తవ బిడ్డలారా. మనము ఒకవేళ ఈ వలకు చిక్కిపోతే ఖచ్చితంగా ఆ సైతాను తొక్కి తొక్కి క్రిందకు పడివేస్తూ ఉంది, నరకంలో పడివేస్తూ ఉంది. ఒకవేళ దేవునికి అనుగుణంగా సువార్తను మనం విని దేవుని ఆజ్ఞ ప్రకారంగా నడుచుకుంటే ఆ ప్రభువు మనల్ని పైకి వెత్తి ఎత్తి ముందుకు తీసుకువెళ్తాడు. ప్రైజ్ ద లార్డ్. Praise the Lord. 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 Hallelujah. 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 Aithe ee valalo chikkukundama leka devun daggarku vastama ok sari manalni manamu mananam cheskundamu ok sari manalni manamu prashninchukundamu priya kristava sahodari sahodalara. Aithe ee rojullo ide jarugutundi. యేసు ప్రభు రక్షకుడు అని తెలుసు కదా. యేసు ప్రభు పాపం లేకుండా పుట్టాడు, పాపం చేయలేదని తెలుసు కదా. ఆయన ఎంతోమందిని స్వస్థత పరిచాడని తెలుసు కదా. ఆయన పాపాలను తుడిచేసే గొప్ప రక్షకుడు అని తెలుసు కదా. ఆయన మన పాపాల కోసము రక్షణ ఇచ్చాడు, ఆ శిలువ మరణం పొంది రక్షణ ఇచ్చాడని తెలుసు కదా. అయినా కానీ ఆయన యుద్ధకు ఎందుకు చాలామంది రాలేకపోతున్నారు ప్రియ క్రైస్తవ సహోదరి సహోదరులారా? ఆయన దగ్గరకు రావాలంటే ఖచ్చితంగా మనము ఆయన ఆజ్ఞలను పాటించాలి. ఆయన ఆజ్ఞలు పాటించడానికి మనము నిరాకరిస్తుంటాము, వెనకంజి వేస్తుంటాము ప్రియ క్రైస్తవ సహోదరి సహోదరులారా. అయితే మనము నిజంగా ఆయన దగ్గరకు రావాలి, ఆయన ప్రియ బిడ్డలుగా ఉండాలి, ఆయన్ని నమ్మాలి, ఆయన్ని విశ్వసించాలి అంటే మనము ముందుగా ఈ సువార్తను నమ్మాలి, ఆ ప్రభువు ఇచ్చిన వాక్యాలను నమ్మాలి. మనము ఇరుకు మార్గంలో పోవడానికి సిద్ధంగా ఉండాలి. ఇరుకు మార్గంలో పోయినప్పుడే మనకు పరలోక రాజ్యము వస్తుంది. ఒకవేళ విశాల మార్గం ఉంది, చాలా ఫ్రీగా వెళ్ళొచ్చు అని అనుకుంటే పోయి ఆ సైతాను వలలో పడి ఆ నరకంలో త్రోచివేయబడతాము ప్రియ క్రైస్తవ సహోదరి సహోదరులారా. అక్కడి నుంచి మనము ఎంత విలపించినా కానీ, ఎంత ఏడ్చినా కానీ బయటికి రాలేము.
ఆ సైతాను ఒడిలో చిక్కుకున్నప్పుడు మనము బయటకు రావడానికి చాలా కష్టము ప్రియ క్రైస్తవ సహోదరి సహోదరులారా. అయితే దేవుడు మన నుంచి కోరేది ఏమిటంటే మనమందరము కూడా ఆయన ఆజ్ఞలను పాటించి విశ్వసించి నమ్మి ఆయన ప్రకారంగా మనము నడుచుకోవాలి. ఆయన ప్రకారంగా నడుచుకోవాలంటే ముందుగా మనము ఈ సువార్తను వేగంగా ఇతరులకు పంచాలి. ఇతరులకు వేగంగా ఈ సువార్తను పంచినప్పుడు ఎన్నో ఆత్మలను కాపాడబడిన వారం అవుతాము. ఉత్తరించే ఆత్మలు ఆ నరకానికి పోయేటప్పుడు ఇదిగో అయ్యో నేను పాపం చేశానే, దేవునికి విరుద్ధంగా పోయానే, దేవునికి పాపం కట్టుకున్నానే, ఇప్పుడు దేవుడా ఆ పాపాన్ని నన్ను క్షమించండి, నన్ను క్షమించండి, తిరిగి నీ దగ్గరకు చేర్చండి అని అన్నప్పుడు వెంటనే ఆ నరకాగ్నిలోకి పోకుండా తిరిగి దేవుని దగ్గరకు తీసుకురావడానికి ఆ ప్రభువు ఎప్పుడు కూడా సిద్ధంగా ఉంటాడు. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, మనము శాపానికి గురైతే ఇదిగో శాపం తొలగిపోవాలి ప్రభువా అని మనం ప్రార్థించినప్పుడు ఖచ్చితంగా ఆ ప్రభువు ఆ శాపాన్ని తొలగించి మనల్ని ఆయన కాచి కాపాడతాడు. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, అయితే మనము ఇరుకు మార్గంలో నడవడానికి సిద్ధంగా ఉన్నామా? ఆ ప్రభువు దగ్గరకు చేరుకోవడానికి మనము సిద్ధంగా ఉన్నామా లేదా ఒకసారి మనల్ని మనము ప్రశ్నించుకుందాం. ఎంతోమంది సువార్త బోధకులు పిలుస్తుంటాడు, దేవుడు పిలిచాడు, దేవదూతలు పిలిచారు, అయినా కానీ వారి మాట వినుకోకుండా మన ఇష్టానుసారంగా జీవించి వాళ్ళ చెప్పే బోధలను మనము పట్టించుకోకుండా మన ఇష్టానుసారంగా జీవించి ఆ నరకము అనే విశాలమైన మార్గంలో పోయి ఆ నరకంలో పడి ఆ పిశాచుకి ఆహారంగా మారిపోతున్నాము. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, మనము ఆహారంగా మారిపోకూడదు అంటే దేవుణ్ణి విశ్వసించాలి. దేవుణ్ణి విశ్వసించినప్పుడే మనకు నిజమైన రక్షణ వస్తుంది, నిజమైన రక్షణ వస్తుంది. అది మనము ఆ పాతాల లోకంలోకి వెళ్తే అది భయంకరమైన స్థితి, అది భయంకరంగా ఉన్న ఒక వేదన. అందుకే ఈనాటి సువార్త పట్టణంలో లూకా సువార్త 13:28 ఒకవేళ ఆ పాతాల లోకంలో పోతే ఏం జరుగుతుందో చెప్తున్నారు. ఒకసారి చదువుకుందామా? అబ్రహాము ఇస్సాకు యాకోబులు ప్రవక్తలందరును పరలోక రాజ్యమున యుండుట చూచి మీరు మాత్రమే వెలుపలకు గెంటివేయబడినప్పుడు వెలుపలకు అంటే నరకానికి గెంటివేయబడినప్పుడు మీరు ఏడ్చుచు పండ్లు కొరుకుకుందురు అని ఈ వాక్యంలో రాయబడింది. ప్రియ క్రైస్తవులారా, నరకంలో ఎలాంటి వారు ఉంటారంట? ఏడ్చుకుంటూ వాళ్ళు బాధపడేవారు ఉంటారు అని మనకు వాక్యంలో క్లుప్తంగా వివరించబడింది. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, ఒకసారి అక్కడికి వెళితే వెనక్కి తిరిగితే ఏమీ లాభం లేదు. అక్కడ ఏడ్చుకుంటూ కూర్చుంటే ఏమీ లాభం లేదు. ఇప్పుడే ఈ సమయంలోనే మనము మారు మనసు పొంది దేవుని వాక్యం ప్రకారంగా నడుచుకుందాము. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, దేవుని వాక్యం ప్రకారంగా నడుచుకుంటే ఆ ప్రభు యొక్క దీవెన, ఆ ప్రభు యొక్క ఆశీర్వాదము, ఆ ప్రభు యొక్క కృప మనకు ఎల్లప్పుడూ నిత్య కాలము అది మనపై అపారంగా ఉంటుంది. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, మనము చాలాసార్లు ప్రభువు చేయొద్దని పనిని మరలా చేస్తూనే ఉంటాము. అది మనము పాపం బాగుందని పాపంలోనే పడిపోతూ ఉంటాము. అయితే మనలో ఏ ఒక్కరూ ఈ నరకానికి, ఈ పిశాచుకి లోను కాకూడదని ప్రభు మన నుంచి కోరుతున్నాడు. ప్రియ క్రైస్త బిడ్డలారా, మీరెవ్వరు కూడా ఆ విశాలమైన మార్గంలో పోకోకుండా
ఎరుకువైన మార్గంలోకి రండి, మిమ్మల్ని రక్షిస్తాడు అని ప్రభు నుడుచున్నాడు. ప్రియ క్రైస్తవ సహోదరి సోదరులారా, అయితే మనము ఇరుకు మార్గంలో పోవడానికి, రావడానికి, ఆ పరలోక రాజ్యంలో చేరడానికి సిద్ధమై ఉన్నామా? ఒకసారి మనల్ని మనము ప్రశ్నించుకుందాము. ప్రియ క్రైస్తవ సహోదరి సోదరులారా, మనము రక్షణ పొందాలి అంటే ఆ ప్రభు యొక్క మార్గంలో నడవాలి. మనం ఎలాంటి వారమో తెలుసా? కొన్నిసార్లు దేవునికి విరుద్ధంగా పోయి, ఒక వాక్యం మనం చెప్తారు, ఇది కుక్క తోక వంకర, విన్నారా? వినే ఉంటారు. ఒక కుక్కకి ఆ తోకకి ఒక స్ట్రైట్ కట్టిని, ఒక కట్టిని కట్టండి, ఒక వారం తర్వాత తీసేయండి, ఎలా ఉంటుంది ఆ కుక్క తోక? యథాతది, అది ఏ విధంగా వంకరగా ఉందో అలాగే ఉంటుంది. మనం కూడా ఈ ఉపదేశకుల యొక్క, ఫాదర్ల యొక్క మాటలు వినుకోకుండా, ఆ దేవుని వాక్యాన్ని ప్రకారంగా జీవించుకోకుండా మన ఇష్టానుసారంగా వెళ్దాము, మనం ఇష్టం వచ్చినట్లు చేద్దాము అనుకుంటే అది ముమ్మాటికి తప్పు. ప్రియ క్రైస్తవ సహోదరి సోదరులారా, ఒకసారి ఒక యువకుడు, ఆయన ఒక అడవిలోకి వెళ్ళాడు. ఒక గొడ్డలిని మరియు ఒక కట్టిని తీసుకుని అడవిలోకి వెళ్ళాడు. అడవిలోకి వెళ్ళి అక్కడ చెరువు గట్ట దగ్గర ఒక పెద్ద చెట్టును చూశాడు. చూస్తే పైన ఒక మంచి తేనె తొట్టి ఉంది. దాన్ని తీసుకుని తిందామని పైకి చిటికి కొమ్మల్లోకి పైకి ఎక్కేసి ఆ చెరువు వైపు ఉన్న కొమ్మల వైపు ఆ వంగి ఉన్న ఆ కొమ్ము మీద ఎక్కి ఆ తేనెని తినడం ప్రారంభించాడు. అయితే ఒక దారిలో, ఆ దారిలో ఒక ఋషి వెళ్తున్నాడు. ఋషి వెళ్ళేటప్పుడు సడన్గా ఈ సైడ్ చూశాడు. చూసినప్పుడు ఒక గొడ్డలి, ఒక కట్టి ఆ చెట్టు కింద ఉన్నాయి. ఎవరబ్బా ఎవరు పడేసుకున్నారని వచ్చి దగ్గరికి చూస్తే పైన యువకుడు ఆ తేనెని తింటున్నాడు. వెంటనే ఆ ఋషి ఈ విధంగా తెలియపరిచాడు, అయ్యా నాయన, ఇక్కడ ఎక్కువసేపు ఉండొద్దు, నీ పని ఏదో నువ్వు చూసుకొని వెళ్ళిపో, ఇక్కడ ఉంటే నీకు ఇక్కడ క్రూర మృగాలు తిరిగే ప్రాంతము, ఒకవేళ ఇక్కడ ఉంటే నీకు ప్రమాదం జరగవచ్చు, నువ్వు వెంటనే వెళ్ళిపో, నాకు తెలుసు ఈ అడవి ఎలాంటిదో, ఈ అడవిలో తిరుగుతున్న జంతువులు ఎలాంటివో, క్రూర మృగాలు ఎలాంటివో నాకు బాగా తెలుసు, అందుకే నువ్వు ఇక్కడ ఉండవద్దు, వెంటనే ఇంటికి వెళ్ళిపో, నీ పని నువ్వు చూసుకో, ఒకవేళ కట్టెల కోసం వచ్చావా కట్టెలు దింపుకొని పో, ఒకవేళ పండ్ల కోసం వచ్చావా కోసుకొని వెళ్ళిపో, ఇక్కడ మాత్రము ఉండొద్దు, ఇది నీ మేలు కోసమే, నీ మంచి కోసమే చెబుతున్నానని ఆ ఋషి చెప్పాడంట. ప్రియ క్రైస్తవ బిడ్డలారా, యువకుడు వింటాడా? వినడు. ఉడుకు రక్తం కదా, అస్సలు వినడే వినడు. ఏం చెప్పాడో తెలుసా ఆ ఋషికి? మొదటగా నీ పని నీవు చేసుకో. ఎందుకు అలా చెప్పాడో తెలుసా? ఒకవేళ ఈ తేనె కోసం ఈ మాటలన్నీ నాకు చెప్తున్నాడులే అనుకున్నాడు. ఈ తేనె కోసము నాకు ఈ మాటలన్నీ చెప్తున్నాడులే అనుకున్నాడు. ఒకవేళ ఎక్కువ మాట్లాడితే ఈ తేనె ఇవ్వవలసి వస్తుందేమో అని ఆ విధంగా ఆ ఋషికి ఈయన, ఈ యువకుడు చెప్పాడు. ప్రియ క్రైస్తవ బిడ్డలారా, వినలేదు. మైండ్ యువర్ బిజినెస్ అని చెప్పి ఆయన్ని ఈ విధంగా అన్నాడు. అనిన వెంటనే ఆ ఋషి ఈ విధంగా తెలియపరుస్తున్నాడు, ఏమోనయ్యా నేను చెప్పాల్సింది చెప్పా, తర్వాత నీ ఇష్టం, నీ జీవితం మీద నీకు ఆశ ఉంటే వెంటనే ఇంటికి వెళ్ళిపో, లేకపోతే నీ ఇష్టం అని చెప్పేసి వెళ్ళిపోయాడు. ఈయన బాగా ఆ తేనెని తింటూ తన కాలాన్ని గడుపుతున్నాడు, తన జీవితాన్ని గడుపుతున్నాడు అక్కడ ఆ చెట్టు మీదే. అయితే అక్కడి నుంచి ఒక పెద్ద సౌండ్ అనే సౌండ్ వచ్చింది. కిందికి చూస్తే పులి అక్కడ నీళ్లు తాగడానికి వచ్చింది, నీళ్లు తాగడానికి వచ్చింది. దాన్ని చూడగానే ఈయనకు మనసు జిలకరించింది, ఏం చేయాలో అర్థం కాలేదు. అప్పుడు ఆ ఋషి గుర్తుకొచ్చాడు, అయ్యో ఆయన తండ్రిలాగా ఒక మంచి మాటలు చెప్పాడే, ఆయన తండ్రిలాగా మంచి రక్షణ కోసం చెప్పాడే,
నేను బాగుపడాలని నేను మేలు చెందాలని చెప్పాడే. నేను ఆయన మాటను పట్టించుకోకుండా అనవసరంగా నేను ఏదో తేని ఇవ్వాలని అనిపించి అనవసరంగా ఆయన్ని నింద వేశానే. ఒక తండ్రిలాగా నా రక్షణ కోసం ఆయన చూసింటే ఆయన్ని అపార్థం చేసుకున్నానని అప్పుడు బాధపడుతున్నాడంట ప్రియ క్రైస్తవుడిలారా. అయితే తెలివిమంతుడు, నాకు ఈ బాగా తెలివి ఉందిలే అని అనుకున్నాడు, తెలివిని ఉపయోగించాలి అని అనుకున్నాడు. ఏమని అనుకున్నాడు, ఓకే పులి వచ్చింది కదా, తన పని నీరు తాగడానికి వచ్చింది, నీరు తాగి వెళ్ళిపోతుందిలే అని అనుకున్నాడు. నీరు తాగాలని తాగి వెళ్ళిపోతుందిలే అనుకున్నాడు. ఆ పులి రానే వచ్చింది దగ్గర నీళ్లు తాగడం, అది నిక్కు పొడుచుకుంటూ ఆ నీళ్లను తాగడం ప్రారంభించింది. ఎందుకో అది నిక్కును తన కళ్ళను బక్కను పెట్టి ఎప్పుడు కూడా ఆ నీళ్లు తాగుతుంది తెలుసా, ఎందుకంటే ఏవైనా ముషుళ్ళు ఏమైనా జంతువులు కనపడితే దాన్ని వేటాడడానికి అది ఆ విధంగా నీటిని తాగడం చూస్తుంటాము ప్రియ క్రైస్తవ బిడ్డలారా. అయితే ఆ నీటిని తాగేటప్పుడు తన పని తను తీసుకుందాంలే అనుకున్నప్పుడు ఆయన బాగా తేనెని తినడం ప్రారంభించాడు. పైనుంచి ఆ తేనె చేయి నుంచి కారిపోయి కిందకి ఆ నీటిలోకి చుక్కలు చుక్కలు ఏం పడుతున్నాయంట అని నీటి చుక్కల మీద ఆ తేనె పడుతుందంట, తేనె పడుతుందంట. వెంటనే ఈ పులికి శబ్దం వచ్చింది. పులికి శబ్దం వస్తేనే అక్కడ ఇక్కడ చూసింది, ఇది ఎక్కడి నుంచి పడుతుందని పైకి చూస్తే దానికి బిర్యానీ కనపడిందంట, చికెన్ బిర్యానీ కనపడిందంట. చికెన్ బిర్యానీ మనకు కనపడితే ఏమవుతుంది, మనము నాలుకను సప్పరిస్తాం. అదేవిధంగా అది కూడా నాలుకను సప్పరించిందంట. ఆ చెట్టును ఎక్కడానికి ప్రయత్నించిందంట కానీ ఆ చెట్టును ఎక్కలేకపోయింది. ఒకవేళ చిరుత పులి అంటే వెంటనే ఎక్కేసేది, కానీ ఇది మామూలు పులి కదా, ఎక్కడానికి కొద్దిగా కష్టంగా ఉంది. సరేలే అని అది నువ్వు ఎప్పుడైనా రాకపోతావని కిందే ఉంది, దానికోసము ఆ మనిషి కోసము ఆ యవనస్తుని కోసము ఆ కింద వేచి ఉంది. మళ్ళా ఇంకో తెలివి చేశాడు, ఒకవేళ ఆ పులిగిన పైకి వస్తే నేను నీటిలో దూకి ఆ పక్కకి ఈదుకుంటూ ఫాస్ట్గా పోతాను, ఈదుకుంటూ ఫాస్ట్గా వెళ్ళి ఆ పక్క నుంచి నేను ఎస్కేప్ అవుతాను, తప్పించుకుంటాను అని అనుకున్నాడంట. తన పని తని చేసుకుంటున్నాడు. మళ్ళా ఆ తేనెను తినడం ప్రారంభించాడు ప్రియ క్రైస్త బిడ్డలారా. ఆ పని ఏదో ముందే చేయొచ్చు కదా, ఈ పులి రాకముందే ముందే చేయొచ్చు కదా, కానీ చేయలేదు. ఇంకా సమయాన్ని గడిపి సాయంత్రం పూర్తయింది, సాయంత్రము ఆ తేనె కూడా తినడం అయిపోయింది. ఇప్పుడు ప్రాణం మీద ఆశ కలిగింది, అయ్యో నేను రక్షించుకోవాలి కావుదా, నేనేం చేస్తాను వెంటనే దూకి పారిపోదాం అనుకున్నాడు. ఆ పులి అక్కడ కింద పడుకుంది కదా, దూకి పారిపోదాం అనుకున్నాడు. దూకి పారిపోదామనే సమయంలోనే కింద ముసలి నోరెత్తుకొని వేచి ఉంది, కింద ఆ ముసలి నోరెత్తుకొని వేచి ఉంది. మంచిది నాయన, నాకు చాలా రోజుల నుంచి ఫుడ్ దొరకలేదు, నువ్వు మంచిగా దొరికినావని అది ఆ ముసలి ఆ నోరు తెరుచుకొని ఎప్పుడైతే దుంకితే ఆయన చంపుకొని తిందామని వేచి ఉందంట ప్రియ క్రైస్త బిడ్డలారా. ఇప్పుడు ఇంకా ఆ యవనస్తుల్లో భయం ఎక్కువైపోయింది, భయము ఇంకా ఎక్కువైపోయింది, గుండె ఇంకా వేగంగా కొట్టుకుంటుంది. అయ్యో ఏం చేయాలా, గట్టి మీద చూస్తే పులి, కింద నీటిలో చూస్తే ఈ ముసలి, ఎక్కడికి వెళ్ళాలో నాకు అర్థం కాలేదు, ఏం చేయాలో నాకు అర్థం కాలేదు. మళ్ళా ఆ ఋషి యొక్క మాటలను గుర్తుకు తెచ్చుకున్నాడు, అయ్యో అప్పుడు ఆ మాట వినింటే బాగుపడేవాన్నే, ఒకవేళ ఆ పులి వచ్చినప్పుడు కనీసం దూకి పారిపోయింటే అప్పుడైనా నేను రక్షించబడేవాడినేమో. అది కూడా జరగలేదు. ఈ తేనె కోసం నేను అట్లే ఉండి నా సమయాన్ని గడిపించుకుని ఇప్పుడు రాత్రి అయింది, నేను ఎక్కడ పోలో అర్థం కాలేదు. మళ్ళా తెలివిని ఉపయోగించుకున్నాడంట, మళ్ళా తెలివితేటలను ఉపయోగించుకోవాలని అనుకున్నాడంట. ఏమని అనుకున్నాడు, అక్కడ చెట్ల కొమ్మలను విరుచుకొని ఆయన అక్కడే పడుకుందాము, పడుకున్నాక ఆ పులి
ఆ పులి అంతటికే పోతుంది. తర్వాత ముసలి కూడా ఎక్కువసేపు ఉండదు. రాత్రంతా ఇక్కడే గడిపి ఉదయాన్నే నేను దిగి ఇంటికి వెళ్దాంలే అనుకున్నాడంట. ఆ చెట్లు కొమ్మలు విలిసే సమయంలో ఒక పక్షి తన గూళ్ళను గుడ్లను అక్కడ గూళ్ళలో పెట్టి ఎక్కడో లేచిపోయింది. కానీ ఆ పక్షి ఆ గుడ్ల ఆ గూళ్ళో ఉన్న గూడిలో ఉన్న గుడ్లను తినడానికి ఒక త్రాసుపాము వచ్చింది. త్రాసుపాము వచ్చింది. ఆ కొమ్ములు విరిచే సమయంలో అయ్యో ఇది నన్ను చంపడానికి ఈయన నన్ను చంపడానికి ఆ కొమ్ములు విరుస్తున్నాడని ఆ పాము బుస్ అని కాట్లు వేయడం ప్రారంభించింది. కాట్లు వేయడనే ఆ మనిషి ఆ నొప్పిని తట్టుకోలేకుండా ఆ నొప్పిని భరించలేకుండా ఆయన ఆ నొప్పికి అక్కడి నుంచి జారిపడి కిందికి పడిపోయాడు. కిందికి పడగానే వెంటనే ఆ ముసలి పట్టుకొని చీల్చి తినేసింది. ప్రియ క్రైస్త బిడ్డలారా, మరుసటి రోజు ఈ ఋషి అదే దారిన వెళ్తున్నాడు. అదే దారిన వెళ్తుంటే మరలా ఆ గొడ్డల్ని కట్టిని చూశాడు. ఏం జరిగి ఉన్నాడా లేదా అని చూసేకి వచ్చినప్పుడు ఆయన యొక్క కాళ్ళు చేతులు కొన్ని ఫింగర్స్ అక్కడ పైనే ఆ నీటిలో తేలాడుతున్నాయి. అప్పుడు ఆ ఋషి బాధపడుతున్నాడు. అయ్యో ఈ యవనస్తునికి చెప్పింది వినింటే ఇప్పుడు తన జీవితాన్ని అంతా కూడా నాశనం చేసుకున్నాడు. చెప్పింది చెప్పిన మాట వినుకోకుండా తన యవ్వన జీవితాన్ని అంతా కూడా తన జీవితాంతం కూడా నాశనం చేసుకున్నాడు అని నిటూర్పు విడిచి ఆయన దుఃఖపడి అక్కడి నుంచి ఆ ఋషి వెళ్ళిపోయాడంట. ప్రియ క్రైస్తవ బిడ్డలారా, అవును ప్రియ క్రైస్త బిడ్డలారా, చాలామంది బోధకులు చాలామంది ఫాదర్లు సువార్తను బోధిస్తుంటారు. ఎంతోమంది ప్రభువు గురించి టీవీల ద్వారా యూట్యూబుల ద్వారా దేవుని వాక్యాన్ని బోధించడం ప్రారంభిస్తూ ఉన్నారు. అయితే ఆ వాక్యాన్ని విని మనం మారు మనసు పొందుతున్నామా? ఆ వాక్యాన్ని ప్రకారంగా మనము జీవిస్తున్నామా? ఏదో ఫాదర్లకి బోధలకి పని పాట లేకుండా బోధిస్తున్నారులే అని అనుకుంటున్నామా? ఒకసారి మనల్ని మనము ప్రశ్నించుకుందాము. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, చివరికి నీవు నేను రక్షించబడాలి. ఈ నరకాగ్నిలో పడకుండా విశాలమైన మార్గంలో పోకుండా మనము రక్షించబడాలి అంటే ఎరుకు మార్గంలో నడిచి ఆ దేవుని యొక్క ఆజ్ఞ ప్రకారంగా మనమందరం కూడా నడుచుకోవాలి. ప్రియ క్రైస్త బిడ్డలారా, ఎందుకంటే ఆ ప్రభువు మనందరి కోసము తన రక్తాన్ని చిందించి ఆ సిలువ పైన మరణించాడు. ప్రైజ్ ద లార్డ్, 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 హల్లెలూయా, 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 హల్లెలూయా. ఆయన మనందరి కోసం కూడా మన పాపం కోసము మనం చేసిన తప్పిదాల కోసము ఆయన హీనంగా ఆ సిలువ మీద కొట్టబడి మన కోసం మరణించాడు, మన కోసం మరణించాడు. అది మనము తెలుసుకోవాలి. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, మనం చేసిన పాపం కోసం ఆయన ఎందుకు శిక్ష పడాలి? ఆయన ఎందుకు శిక్షను అనుభవించి మన పాపాలన్నిటినీ కొడుకు అడిగివేసి రక్షణ మార్గాన్ని ఇవ్వడానికి సిద్ధపడాలి? ఎందుకంటే ఆయన మనలను విపరీతంగా ప్రేమిస్తున్నాడు. Praise the Lord, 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 hallelujah, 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 hallelujah. అవును ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, మనము ఈ ఫాదర్లు చెప్పేది ఈ బోధకులు చెప్పేది ఏదో వారి కోసము వారి రక్షణ పొందడానికి కోసము చెప్తున్నారులే అని ఎప్పుడు కూడా అనుకోకూడదు. ఒకవేళ అలా అనుకుంటే అది మన అవివేకతనము, అవివేకతనము. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, ఆ అవివేకతనంతో మనము అగ్నిగుండంలోకి ఈ విశాలమైన మార్గంలో పోయి ఆ పిచాచి తంత్రంలో పడిపోతాము. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, ఆ పాతాల లోకంలో పడిపోకుండా ఉండాలి అంటే ప్రభు యొక్క
మార్గంలో ఎరుకు మార్గంలో నడవాలి, పరలోక రాజ్యానికి చేరాలంటే ప్రియ సహోదరి సహోదరులారా, ఈ పాతాల లోకం ఏ విధంగా ఉందో తెలుసా? యెషయా గ్రంథము 5:14 చూసినట్లయితే ఈ పాతాల లోకము నోరు తెరుచుకొని ఉందంట. ఎందుకు? మనల్ందరినీ కూడా ఆవరించడానికి ఆ పిచ్చాచి ఈ మనల్ందరినీ కూడా ఆవరించి నాశనం చేయడానికి నోరు తెరుచుకొని ఉందంట. ఆ ముసలి ఆ యవనస్తుని కోసము ఏ విధంగా నోరు తెరుచుకొని ఉందో అదేవిధంగా ఆ సైతాను పాతాల లోకము నోరు తెరుచుకొని ఆకలితో ఉందని మనకు వాక్యంలో తెలియపరచబడింది. ఒకసారి చదువుకుందామా, యెషయా గ్రంథము 5:14. పాతాళము వారి కొరకు ఆకలి కొని ఉన్నది. పాతాళము వారి కొరకు ఆకలి కొని ఉన్నది అని ఇక్కడ రాయబడి ఉంది. ప్రియ క్రైస్తవ బిడ్డలారా, ఆకలి కొని ఉందండి అంటే, ఆకలి కొని అంటే అది ఆశతో ఉందంట. ఎవరిని తినడానికి? మానవులమైన మనందరినీ కూడా తినడానికి ఆశతో ఉంది అని మనకు వాక్యంలో తెలియపరచబడింది. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, నోరు విశాలముగా తెరుచుకొని ఉన్నది. నోరు విశాలముగా తెరుచుకొని ఉంది అంటే నోటిని విపరీతంగా ఈ ముసలి ఏ విధంగా తెరుచుకొని ఉందో అదే విధంగా తెరుచుకొని ఈ పాతాల లోకము ఉందంట. ఒకవేళ మనము విశాల మార్గంలో పోతే ఖచ్చితంగా ఆ పాతాల నోటిలో పడక తప్పదు. మనకు చాలామందికి ఆశలు ఉంటాయి, అదే ఆశ ఈ పాతాల లోకం కూడా ఉందంట. ఏంటి ఆశ? మనల్ను ఆవరించాలి అని, మనల్ను తినాలి అని అది ఆశతో ఉందంట. మనకు కూడా ఆశలు ఉన్నాయి. ఏం ఆశలు ఉన్నాయి? మనకు వీసా రావాలని, మంచి జాబులు రావాలని, పిల్లలు కలగాలని, మరియు పెద్ద ఇల్లు కట్టుకోవాలని, కార్లు కొనుక్కోవాలని, ఇలాంటి ఆశలు మనకి చాలా ఉన్నాయి. అయితే పాతాల లోకం కూడా ఆశ ఉందంట, అది ఆకలితో ఉందంట. ఎందుకు? మనల్ను ఆవరించడానికి, మనల్ను తినడానికి. ఎప్పుడు? మనం ఎప్పుడైతే విశాల మార్గంలో పోతామో. ప్రైజ్ ద లార్డ్. Praise the Lord. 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 Hallelujah. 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 మనం ఎప్పుడు కూడా విశాల మార్గంలో పోకూడదు. ఒకవేళ పోతే ఆ పాతాల లోకానికి ఆహారంగా మారిపోతాము, ఆ పిచాచికి ఆహారంగా మారిపోతాము. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, ఆ పాతాల లోకానికి ఎప్పుడు కూడా మనము ఆహారంగా మారకూడదు. ఆ పాతాల లోకము ఎవరినైనా కూడా దహిస్తుంది, ఎవరినైనా కూడా తింటుంది. అది పెద్ద లేదు, చిన్న లేదు, ధనికుడు లేదు, పేదవారు లేరు, అందరినీ కూడా. తర్వాత వచనం చదవమ్మా, అదే వచనంలో యెరూషలేమునందలి ప్రముఖులు రానగొన ధ్వని చేయు సామాన్య ప్రజలు దాని నోట పడుదురు. ప్రైజ్ ద లార్డ్. ప్రైజ్ ద లార్డ్. ప్రైజ్ ద లార్డ్. ప్రైజ్ ద లార్డ్. హల్లెలూయా. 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 ఎవరైనా కూడా దాని నోట్లో పడడానికి తప్పదు. వాళ్ళు ప్రముఖులమైనా కానీ, వాళ్ళు పెద్ద ధనవంతులైనా కానీ, పెద్ద పెద్ద ఆస్తులున్నా కానీ, కోటీశ్వరులున్నా కానీ, వాళ్ళు దాని నోటిలో పడక తప్పదు. చివరికి సామాన్యులైన పేదరికంలో ఉన్నా కానీ, ఎంత పేదవారైనా కానీ, దరిద్రుడైనా కానీ, ఖచ్చితంగా దాని నోటిలో పడక తప్పదు అని మనకు యెషయా గ్రంథము 5:14 తెలియపరచబడింది. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, మనలో చాలామంది కుటుంబాలను దూరం చేసుకున్నవారు చాలామంది ఉన్నారు, త్రాగుడకు బానిసై ఉన్నవారు ఉన్నారు, జీవితాలను పాడు చేసుకునేవారు చాలామంది ఉన్నారు. మనలో బోధకుల యొక్క మాటలను, ఫాదర్ల యొక్క మాటలను వినుకోకుండా, పెద్దల యొక్క మాటలను వినుకోకుండా మన ఇష్టానుసారంగా జీవించి ఈ పాతాల లోకానికి గురైపోతుంటాము. ప్రియ క్రైస్తవ సహోదరి సహోదరులత సహోదరులారా, కనుక రండి ప్రియ దేవుని బిడ్డలారా, ఈ పాతాల ఆశను
మనము పాత అలా ఆశను తీరుస్తున్నామా లేక దేవుని యొక్క ఆశను తీరుస్తున్నామా? దేవుని యొక్క ఆశను తీర్చడానికి మనము దేవుని యొక్క ఆజ్ఞల ప్రకారంగా నడచాలి, దేవుని యొక్క సువార్తను బోధించాలి, దేవుని యొక్క సువార్త పైన విశ్వసించాలి, నమ్మాలి. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, అయితే మనమందరం కూడా ఒకసారి స్మరణ చేసుకుందాం, ఒకసారి పరిశీలించుకుందాం, ఒకసారి మననం చేసుకుందాం. మనము దేనికి బానిస అవుతున్నాము? ఈ సైతాను అనే యజమానునికా, లేకపోతే మనల్ని సృష్టించిన ఆ సృష్టికర్తకు మనము బానిసలు అవుతున్నామా? ఒకసారి మనల్ని మనము ప్రశ్నించుకుందాము. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, దేవుడు ఎప్పుడు కూడా మన మంచి కోసమే మనల్ని ఆశీర్వదించాలని, మనకు రక్షణ ఇవ్వాలని ఎప్పుడు కూడా ప్రయత్నిస్తుంటాడు. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, మనము పరలోక రాజ్యానికి చేరడానికి సిద్ధపడుతున్నామా లేక నరలోక రాజ్యానికి వెళ్ళడానికి, నరలోకానికి వెళ్ళడానికి మనము సిద్ధపడుతున్నామా? ఒకసారి మనల్ని మనం ప్రశ్నించుకుందాం. మనము ఎవరి ఆశను తీర్చడానికి సిద్ధపడుతున్నామో మనము తెలుసుకోవాలి. మనమందరము కూడా దేవుని ఆశను తీర్చడానికి సిద్ధపడాలి. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, కనుక రండి ప్రియ దేవుని బిడ్డలారా, మనమందరం కూడా కొద్దిసేపు కళ్ళు మూసుకొని ఆ దేవాతి దేవుని ప్రార్థించుకుందాం. ప్రభువా, ఈరోజు ఈ వాక్యం ద్వారా మమ్మల్ని మాట్లాడినందుకు వేలాను కోట్లాను స్తుతులు, మహిమలు, ఆరాధనలు ప్రభువా. ప్రభువా, మేము ఎప్పుడు కూడా ఇరుకు మార్గంలో నడవడానికి మాకు శక్తిని దయచేయండి. విశాల మార్గంలో నడవకుండా నరకంలో పడుకోకుండా మమ్మల్ని కాపాడండి ప్రభువా. ప్రభువా, ఏ విధంగా రెండు గృహాలను మా ముందు ఉంచుకొని, ఒకటి నరకము, ఇంకొకటి స్వర్గము, పరలోక రాజ్యము, మేము ఎప్పుడు కూడా పరలోక రాజ్యానికి చేరడానికి మమ్మల్ని ఎప్పుడు కూడా ఆశీర్వదించండి ప్రభువా. ప్రభువా, ఇతర యజమానులు, మా సృష్టికర్త, మమ్మల్ని సృష్టించిన దేవునికి మాత్రమే మేము అర్హులుగా ఉండాలని, దేవుణ్ణి మాత్రమే మేము ఆరాధించాలి, పొగడాలి, మేము కృతజ్ఞతలు చెల్లించాలని ప్రత్యేకంగా ప్రార్థిస్తున్నాం ప్రభా. ప్రభా, ఇరుకు మార్గంలో పోతే అది కష్టమైనచో మేము ఆ మార్గాన్ని ఎంచుకొని మీ దరికి చేరే విధంగా మమ్మల్ని ఆశీర్వదించండి ప్రభా. ప్రభా, మాలో ఎంతోమంది త్రాగుడుకు గురి అయి, ఎంతో మత్తు మందులకు గురి అయి, ఎంతోమంది వారి యొక్క కుటుంబ జీవితాలను నాశనం చేసుకుంటున్న వారందరినీ కూడా ఆశీర్వదించండి ప్రభా. తిరిగి వారిని ఆశీర్వదించి వాళ్ళ యొక్క బానిసత్వాన్ని నుంచి తొలగించి వారికి మంచి శక్తిని, ఆశీర్వాదాన్ని దయచేసి తిరిగి వాళ్ళ గృహాల్లోకి చేర్చండి ప్రభా. ప్రభా, మీ చిత్తమైతే ఎంతోమంది మత్తుకు బానిసాయి, వాళ్ళు ఆ మత్తు విడవకొక్కకుండా వాళ్ళ జీవితాన్ని వృధా చేసుకుంటున్నారు ప్రభా. ప్రభా, యవ్వనస్తుల నుంచి పెద్దవారి వరకు ఎన్నో విధాలుగా నాశనమైపోతున్నారు ప్రభా. ఈ పిచాచి యొక్క శోధనలకు గురి అయి, ఈ పిచాచి ఎన్నో గాడ్జెట్స్ని, ఎన్నో వస్తువులను ఈ ప్రపంచంలోకి తెచ్చి ఆదాని ఆధీనంలోకి మమ్మల్ని అందరినీ కూడా చేర్చే విధంగా చేస్తుంది ప్రభా. ఆ దాని యొక్క ఆధీనంలో పోకోకుండా మేము మీ మార్గంలో నడిచే విధంగా, మీ మార్గం ప్రకారంగా మేము జీవించే విధంగా మమ్మల్ని ఆశీర్వదించి కాచి కాపాడమని మనాదరైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్, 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 ఆమేన్. మన విశ్వాస ప్రమాణాన్ని మనము ఇప్పుడు వ్యక్తపరచుకుందాం. పరలోకమును భూలోకమును సృష్టించిన సర్వశక్తిగల పితైన సర్వేశ్వరుని విశ్వసించుచున్నాను. అతని యొక్క ఏకసుతుడును, మన యొక్క నాథుడైన యేసుక్రీస్తును విశ్వసించుచున్నాను. ఇతడు పవిత్రాత్మ వలన గర్భమై కన్య మరియమ్మ నుండి పుట్టెను. పోన్స్ పిలాతుని అధికారులకు లోనై పాటుపడి శిలువ మీద కొట్టబడి మరణం పొంది సమాధిలో ఉంచబడెను. పాతాళమునకు దిగి మూడవ నాడు చనిపోయిన వాళ్ళు లేచెను.
పరలోకమునకు ఎక్కి సర్వశక్తి గల పితైన సర్వేశ్వరుని కుడి పక్కన కూర్చుని ఉన్నారు అక్కడ నుండి జీవించు వాళ్ళకును చనిపోయిన వాళ్ళకును తీర్పు చేటుకొచ్చును పవిత్రాత్మను విశ్వసించుచున్నాను పరిశుద్ధ కతోలిక సభను పునీతుల సంబంధ ప్రయోజనమును విశ్వసించుచున్నాను పాపముల మన్నింపును విశ్వసించుచున్నాను శరీరం యొక్క ఉత్థానమును విశ్వసించుచున్నాను నిత్య జీవమును విశ్వసించుచున్నాను ఆమేన్. సమస్తమును సృజించిన ప్రభు అయిన సర్వేశ్వర మీకే స్తుతి కలుగును గాక. ఏలైనా మేము అర్పించి అప్పమును నీ ఉదార్థం వలన పొంది తిని జీవనము మాకు జీవాహారం కానున్నది. సర్వేశ్వరుడు సర్వకాలము స్తుతింపబడును గాక. నా హృదయమే నీ కర్పితం ఈ జీవితం సొంతము నా హృదయమే నీ కల్పితం ఏ నాటి బంధవే నిలవాలి జీవితాంతం నిలవాలి జీవితాంతం నీ మహిమ కోసమే ఈ కానుక నీ మహిమ కోసమే చిరు కానుక ఈ జీవితం నీ సొంతము నా హృదయమే నీ కర్పితం నీ మంచితనమే నా భాగ్యము నీ జాలి గుణమే సౌభాగ్యము నీ మంచితనమే నా భాగ్యము. సహోదరి సహోదరులారా, నేనును మీరు అర్పించి బలిని సర్వశక్తులకు తేన సర్వేశ్వరునికి అంగీకారమునట్లు ప్రార్థింపుము. ప్రభు తన నామస్తుతి మహిమల కొరకును తన ప్రయోజనముల కొరకును తన శ్రీసభ ప్రయోజనముల కొరకును ఈ కరముల ద్వారా ఈ బలిని స్వీకరించునుగాక. ఓ ప్రభువా, ఒకే ఒక పర్యాయము అందరి రక్షణము కొరకు క్రీస్తు అర్పించిన ఏకైక బలి ద్వారా లభించిన రక్షణముతో దత్తత చేసుకుని నీకొక ప్రజను సంపాదించుకుంటివి కావున మాది దీన ప్రార్థన మా మీద కనికరించి నీ శ్రీసభకు ఐక్యమును శాంతిని నీ వరములుగా దయచేయము. మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ప్రభు మీతో నుందురుగాక. నీ ఆత్మతోను ఉందురుగాక. మీ మనస్సులను ఉన్నతమునకు త్రిప్పుము. ప్రభు వైపు త్రిప్పియున్నాము. మన దేవుడైన ప్రభువునకు కృతజ్ఞత తెలుపుదము. కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. ప్రభువైన దేవా పావన పిత సర్వశక్తిగల నిత్య సర్వేశ్వర,
మేము ఎల్లప్పుడూ ఎచ్చోటను మీకు కృతజ్ఞతా వందనములు చెల్లించుట యుక్తము న్యాయము ధర్మము రక్షణదాయకము. క్రీస్తు మరణమును మేము భక్తితో కొనియాడుచున్నాము, ఉత్సాహపూరితమైన విశ్వాసముతో అతని పునరుత్థానమును ప్రకటించుచున్నాము. అతని మహిమాయుత రాకడకై దృఢ నమ్మకముతో వేచి ఉన్నాము. కావున సకల దూతలతోనూ పునీతలతోనూ కలిసి మేము నిరంతరము నిన్ను స్తుతించుట ఎట్లనగా. స్వామికి సతతం హోసానా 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 స్వామికి సతతం హోసానా హోసానా హోసానా. పరిశుద్ధుల్ పరిశుద్ధుల్ పరమశక్తుల్ పరమ పవిత్ర త్రియేక దైవం. పరిశుద్ధుల్ పరిశుద్ధుల్ పరమశక్తుల్ పరమ పవిత్ర త్రియేక దైవం. భూపరమండలమాద్యంతము భవదీయ మహిమలు మారు మృగుల్. హోసానా స్వామికి సతతం హోసానా హోసానా హోసానా. దేవుని పేరిట విజయించు వారే ఆశీర్వాదితులు. దేవుని పేరిట విజయించు వారే ఆశీర్వాదితులు. జయ జయ గీతికల్ కీర్తించు ఎలుగెత్తి వారిని స్తుతించు. హోసానా స్వామికి సతతం హోసానా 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 హోసానా. పావన పితా, నీవు నిక్కముగా పవిత్రుడవు, నీ సృష్టి అంతయు నిన్ను స్తుతించుట యుక్తము. ఏలయనా, నీ కుమారుడును మా ప్రభు అయిన యేసుక్రీస్తు ద్వారా పవిత్రాత్మ ప్రభావం వలన సమస్తమునకు జీవం పోసి పవిత్రపరుచుచున్నావు. ప్రపంచ మధ్యాంతము సూర్యోదయం నుండి సూర్య అస్తమయం వరకు నీ నామమునకు నిర్మలమైన బలిని అర్పించుటకై ప్రజలు నిరతము పిలుచుచున్నావు. కావున ఓ ప్రభువా, ఈ కానుకలను నీ సముఖమునకు తెచ్చియున్నాము. పవిత్రాత్మ ద్వారా వీనిని పవిత్రపరచ బ్రతిమాలు కొనుచున్నాము. ఈ విధమున ఇవి మా ప్రభువును మీ కుమారుడునైన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక. అతని ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చనము నెరవేర్చుచున్నాము. అతడు అప్పగింపబడునున్న రాత్రి అప్పమునందుకొని మీకు కృతజ్ఞతా వందనములు చెప్పి స్తుతించి త్రుంచి శిష్యులకిచ్చుచూ ఇట్లనిరి, మీరందరూ దీనిని తీసుకొని భుజింపుడు. ఏలయనా,
ఇది మీ కొరకు అప్పగింపబడునున్న నా శరీరము. ఆ విధముగానే భోజనానంతరము పాత్రము నందుకొని మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచు ఇట్లనిరి, మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు. ఏలయనా ఇది మీ కొరకు నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును ప్రజలందరి కొరకును పాప పరిహారమునకై దారపోయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు, దీనిని నా జ్ఞాపకార్థం చేయుడు. ఇది విశ్వాస రహస్యము. ప్రభువా, మేము నీ మరణమును ప్రకటించెదము, నీ ఉత్థానమును చాటెదము, నీవు మరల వచ్చు వరకు వేచి ఉందము. కనుక తండ్రి, నీ కుమారుని రక్షణాయతమగు శ్రమలను అద్భుతమైన ఉత్థానమును మోక్షారోహణమును స్మరించుచు అతడు మరల వేయించేయురని ఎదురు చూచు మేము ఈ పవిత్ర జీవన బలిని కృతజ్ఞతతో మీకు అర్పించుచున్నాము. నీ పవిత్ర శ్రీసభ యొక్క కానుకను ప్రీతితో వీక్షింప బ్రతిమాలుకొనుచున్నాము. తన మరణము ద్వారా మమ్ము నీతో సఖ్యపరచిన నీ కుమారుని బలిని స్వీకరింతుము. మేము అతని శరీర రక్తములతో పోషింపబడి పవిత్రాత్మతో నింపబడి అతని యందు ఏక శరీరము ఏక మనస్సు కలిగి ఉండునట్టులా దయచూపుము. అతడు మాకు నిత్యార్పణముగా రూపొందించునుగాక. నీవు ఎన్నుకొనిన పుణ్యాత్మలతోనూ, ముఖ్యముగా పవిత్ర కన్యో దేవమాత అయిన మరియమాతతోనూ, ధన్యులైన మీ అపోస్తులతోనూ, వేద సాక్షులతోనూ, పునీత జోజప్ప గారితోనూ, పునీత ఆర్నాల్డ్ గారితోనూ, పునీత జోసఫ్ గారితోనూ, పునీత అంతోని వారితోనూ, సకల పునీతులతో పాటు మమ్మును మోక్షభాగ్యమునకు వారసులు చేయము. ఏలైనా వీరి విజ్ఞాపన ప్రార్థన నిరవధిక సహాయంపై మేము ఆధారపడి ఉన్నాము. ఓ ప్రభువా, మమ్ము నీతో సఖ్యపరిచి బలి లోకమంతటికి శాంతిని శ్రేయస్సును ప్రసాదించినట్లు బ్రతిమాలు కొనుచున్నాము. ఈ లోకమున యాత్ర చేయు నీ శ్రీసభను, నీ సేవకుడుగు మా ఫ్రాన్సిస్ జగద్గురువును, మా పులిమేర జయరావు పీఠాధిపతిని, తదితర పీఠాధిపతులను, గురువులందరినీ, నీవు సంపాదించుకున్న ప్రజలందరినీ విశ్వాసమందును దృఢపరపుము. నీ చిత్త ప్రకారం నీ సముఖమును చేరి ఉన్న నీ ప్రజల మనవులను ఆలకింపుము. దయగల తండ్రి, నలదిశలో చెదిరి ఉన్న నీ బిడ్డలందరినీ కనికరించి నీతో ఐక్యపరుచుకునుము. ఓ ప్రభువా, ఈరోజు ప్రత్యేకంగా ఫాదర్ ఆనంద్ గారి యొక్క ఆరోగ్యం కోసం ప్రార్థిస్తున్నాము. అదేవిధంగా భాను యొక్క ఆరోగ్యం కోసం ప్రార్థిస్తున్నాము. వీరిద్దరినీ కూడా మీ హస్తాలతో, స్వస్థత హస్తాలతో
కాచి కాపాడి కావలసిన ఆయుధారోగ్యాలను ప్రసాదించమని ప్రత్యేకంగా ప్రార్థిస్తున్నాము. అదేవిధంగా ఈ దివ్య పల్లె పూజను పెట్టించి వారందరి కోసము, రోసరీ టీం వారందరి కోసం కూడా ప్రత్యేకంగా ప్రార్థిస్తున్నాం ప్రభా. వీళ్ళందరినీ కూడా కాచి కాపాడి వాళ్ళ కోరికలను, వారి యొక్క అనుదిన ఆహారాన్ని తీర్చే దేవుడు మీరొక్కరే ప్రభా. అదే ఉద్దేశంతో మేము వారిపైన ఆశీర్వాదాలను కృమ్మరించి వాళ్ళకు కావలసిన కోరికలన్నీ కూడా నెరవేర్చమని ప్రత్యేకంగా ప్రార్థిస్తున్నాము. చనిపోయిన మా సహోదరి సహోదరులను నీ ప్రేమ యందు ఈ లోకమును వీడిన వారందరినీ దయతో నీ రాజ్యంలో చేర్చుకున్నాము. మేమును అచట చేరి నీ మహిమను వీక్షించుచు నిత్యానందము పొందుదముగాక. మా ప్రభు అయిన క్రీస్తు ద్వారా మనవి చేయుచున్నాము. అతని ద్వారా నీవు సకల మేలును లోకమునకు దయచేయుచున్నావు. క్రీస్తు ద్వారా క్రీస్తుతో క్రీస్తు నందు సర్వశక్తి గల పితైన సర్వేశ్వరా పవిత్రాత్మతో ఏకమయ్యుండు మీకు యుగ యుగములు గౌరవ మహిమలు కలుగునుగాక. గౌరవ మహిమలు కలుగునుగాక. ఆమేన్ ఆమేన్. మన రక్షకుడు ఇచ్చిన ప్రార్థన చాలా గొప్ప ప్రార్థన ప్రియ దేవుని బిడ్డలారా. కనుక మనము ఆ ప్రభువు నేర్పించిన ప్రార్థనను మనం భక్తి విశ్వాసంతో ప్రార్థించుకుందాం. పరలోకమందు మా యొక్క తండ్రి, మీ నామం పూజింపబడునుగాక, మీ రాజ్యము వచ్చునుగాక, మీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందు నెరవేరునుగాక. నా నాటికి కావలసిన మా అన్నము మాకు నేటికి ఇవ్వండి. మా యుద్ధ అప్పబడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నించుము. మమ్మ శోధన యందు ప్రవేశింపనివ్వక కీడులో నుండి మమ్మ రక్షించుము. ప్రభువా, అన్ని కీడుల నుండి మమ్మ రక్షింపుము. మా ఈ రోజుల్లో మాకు శాంతిని ప్రసాదింపుము. నీ దయానుగ్రహం వలన పాపం నుండి మమ్మ విముక్తులను చేసి అన్ని కలతల నుండి సర్వదా కాపాడము. మేము మోక్షానందమును మా రక్షకుడైన యేసుక్రీస్తు ఆగమును నిరీక్షించుందుము. ఏలైనా నిరంతరము నీదే రాజ్యము, నీదే అధికారము, నీదే మహిమ. శాంతిని మీకు అనుగ్రహించుచున్నాను, నా శాంతిని మీకు ఇచ్చుచున్నాను అని మీ అపోస్తులతో వచించిన ప్రభు అయిన యేసువ, మా పాపములు లెక్కింపక నీ స్త్రీ సభ విశ్వాసమును వీక్షింపుము. నీ చిత్త ప్రకారం నీ సభకు శాంతిని ఐక్యమును అనుగ్రహింపుము. యుగములు జీవించు పరిపాలించు ప్రభువా. ఆమేన్. ప్రభుని శాంతి ఎల్లప్పుడు మీతో ముందురుగాక. నీ ఆత్మతోను ముందురుగాక. ఒకరికొకరము సమాధానము తెలుపుకుందుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు శాంతిని దయచేయుము. ఇదిగో సర్వేశ్వరుని గొర్రెపిల్ల, ఇదిగో లోకం యొక్క పాపమును పరిహరించాడు క్రీస్తు ప్రభు. ఈ ప్రభు ఎందుకు పిలువబడిన మనమందరము ధన్యులము. ప్రభువా, నీవు నా ఇంట ప్రవేశించుటకు నేను పాత్రురాలిని కాను, కానీ మీరొక్క మాట పలికినా నా ఆత్మ స్వస్థత పొందును. క్రీస్తు శరీర రక్తములు మనల్ని నిత్య జీవం చేర్చునుగాక. ఆమేన్.
దినములలో నీ దివ్య మార్గములో జీవింపనేర్పుమయా నా మంచి సయ్యా నీ బ్రతుకు దినములలో నీ దివ్య మార్గములో జీవింపనేర్పుమయా నా మంచి యేసయ్యా చెడ్డను వీడి మంచిని పెంచి శాంతిని ప్రేమించ నేర్పుమయా చెడ్డను వీడి మంచిని పెంచి శాంతిని ప్రేమించ నేర్పుమయా నీతి మంత్రులను కనిపెట్టువాడా నీతి మంత్రులను కనిపెట్టువాడా నిందారహితముగా జీవింతును నిందారహితముగా జీవింతును నీ బ్రతుకు దినములలో నీ దివ్య మార్గములో జీవింపనేర్పుమయా నా మంచి యేసయ్యా నా మంచి యేసయ్యా నీ బ్రతుకు దినములలో ప్రభు నీ కార్యముల వలన నేను ఫలములతో నిండి ఉన్నది. నీవు నరుని సంతోషపెట్టుటకు ద్రాక్ష సారాయమును నీవు అతనికి ఆనందము కలిగించుటకు ఆహారమును దయచేయుదు. ప్రార్థించుదము. ఓ ప్రభువా, నీ అపరిమిత దయను మాపై చూపించి మాయందు నీ స్వస్థత కార్యమును పరిపూర్తి చేయము. మాకు పరిపూర్ణతను సుగము. మమ్ము రక్షించును. అప్పుడు నీ విషయములందును మేము నీకు ప్రీతి పాత్రముగా జీవించగలుగుదునుగాక. మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ప్రభు నీతో నుందురుగాక. నీ ఆత్మతో నుందురుగాక. సర్వశక్తులను సర్వేశ్వరుడు పితా పుత్ర పవిత్రాత్మ మిమ్మలను మీ కుటుంబాలను ఆశీర్వదించి కాచి కాపాడుదురుగాక. పూజ సమాప్తమైనది. వెళ్ళి క్రీస్తు ప్రేమలో సేవలో జీవించండి. సర్వేశ్వరునికి వందనములు. నీ చరణము కన్నా వేరే శరణము లేదు. పరలోకము కన్నా వేరే గమ్యము లేదు. నీ చరణము కన్నా వేరే శరణము లేదు. ఓ దేవాది దేవా, ఓ క్రీస్తు రాజా, నీ చరణము కన్నా వేరే శరణము లేదు.
పరలోకము కన్నా వేగమ్యం లేదు, నీ చరణము కన్నా వేరే చరణము లేదు.